โธ เสฏโฐ ติโลกัสมิง สัพพะสัตตานัง พุทโธ เสฏโฐ ติโลกัสมิง สัพพะสัตตานัง ขอความนอบน้อมแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า ขอน้อมอภิวาทพระสัทธรรมเจ้า ขอน้อมนมัสการพระอริยสงฆ์เจ้า ขอถวายความเคารพ ท่านเจ้าคณะพระสังฆาธิการ ต้านครูบาอาจ๋ารย์พระสงฆ์องค์สังฆเจ้า ทุกรูปทุกต๋นทุกองค์ เจริญสุขเจริญพร สวัสดียามค่ำคืน มายังต้านอุบาสกอุบาสิกา พุทธบริษัท ทุกท่านทุกคนทุกต๋นทุกองค์ ค่ำคืนวันนี้ ก็เป๋นคืนวันจันทร์ คืนวันจันทร์ คืนวันจันทร์ตี้ 22 เนาะ ตี้ 22 เดือนพฤศจิกายน ตรงกับเดือนยี่แฮม 3 ค่ำ เดือนพฤศจิกายน เดือนยี่แฮม 3 ค่ำ พร่ำว่าเป๋นวันจันทร์ วันจันทร์ ทุกๆ คืนวันจันทร์ เฮามาปะกั๋น ณ สถานีแห่งนี้ บ่ว่าต้านตังหลายจะอยู่ในสภาพ ในสถานก๋ารณ์เหตุก๋ารณ์ใดๆ จะอยู่บนรถบนเรือไปเหนือล่องใต้ หรือว่าจะอยู่ต๋ามหมู่สุมทุมพังพุ่มไม้ อยู่ไฮ่อยู่สวนเนาะ อยู่ไฮ่อยู่สวน อยู่สวนยาง สวนข้าวโพด สวนยาง สวนขิง หรือบางทีก็อยู่ก๋างต้งก๋างนา ถ้าเป๋นสมัยก่อนนี่ โอ้ ยามต้งยามนานี่ ถ้าข้าวเหลืองเต๋มต้งนี่ ผ่านไปตางใดนี่ สาบกลิ่นข้าวหอม หอมกลิ่นข้าวตั้งแต่เมื่อตั้งท้องปู้นน่ะ เนาะ ตั้งท้อง แล้วก็จ๋นกระทั่งใหญ่ จ๋นกระทั่งเถิงเวลาเก็บเกี่ยว เฮาก็จะได้สาบกลิ่นไอของข้าว ข้าวแต่ก่อนมันหอม บ่ว่าจะเป๋นข้าวอะหยังก็หอมหมดอะ มันหอมข้าว หอมข้าวอย่างกับหอมใบเตย หอมใบเตยอย่างกับหอมดอกชมนาด ดอกชมนาด ชมนาดกับใบเตยกับกลิ่นข้าวใหม่นี่หอมเหมือนเดียวกั๋น แต่บ่าเดี่ยวนี้ เทคโนโลยีเครื่องทุ่นแรง เข้ามาแตนบทบาทของวิถีชีวิตของคนเฮาไปเหีย โอ้ เฮามากึ๊ดเถิงอย่างอี้แล้ว หมู่เฮานี่โจคดีน่ะเนาะ ได้หันอะหยังสะปะสะเปด จากก๋านไปนอนห้างนอนแฮมก๋างต้งก๋างนาเป๋นเวลาแรมเดือน แบกไถ แบกง่อน แบกเหือก แบกเฝือ แบกอะหยังกั๋นไป ขนของไปปะลุงปะลัง เอาไปห้างต้ง ไปอยู่ห้างต้ง ห้างต้งนี่ภาษากลางเปิ้นว่าเถียงนา เอโล เถียงนา ห้างต้ง โอ้ ไปลงไม้ลงมือกั๋น นึกย้อนเถิงอดีตนะ ก็เป๋นตาดีม่วนเนาะ ง่อมเจยไว้แหวะ ยามหมู่อี้นี่ สาบกลิ่นควันไฟนี่ อยู่บนห้างสาบกลิ่นควันไฟตี้สุมไฟหื้อควาย เอาใบหญ้าใบหยังมาสุม เอาหลัวมาดัง หอมขึ้นแม่นเนาะ มาเดี๋ยวนี้ควันเขาเผาขยะนี่มันบ่ใจ้ควันหอมอย่างแต่ก่อนนะ เนี่ย มันวิถีมันเปลี่ยนไปหมด ตวยบ่ตัน คนตี้ยังมีความฝังใจ๋ในเรื่องเก่าๆ อยู่ก็บ่ยอมป๋ง บ่ยอมป่อย บ่ยอมตวยต๋าม ก็จะเป๋นตุ๊กอกตุ๊กใจ๋ กึ๊ดเถิงอดีตทีไรนะ น้ำต๋าไหลทุกทีนะนะ กึ๊ดเถิงอดีต บางเตื้อนี่หมอกอี้นี่ ป้อบ้านอยู่ก๋างต้งก่ำลังจะกิ๋นข้าวเนี่ย แม่บ้านอยู่ตังบ้านก็ทำกับข้าวกับป๋า เมื่อแลงมาก็เอาไปส่ง บางเตื้อก็ป้อบ้านลูกบ่าว อยู่ต้งอยู่นาก็ทำกับข้าวกั๋นเอง เอาปูเอาป๋ามาจี่กั๋น เอาผักไม้ไส้เครือตะโม ฮิมไฮ่ฮิมนานั่น เอามาปรุงเป๋นอาหาร ก็อยู่กั๋นไปอย่างอั้น อย่างมีความสุข มีความสุข ความสงบ อุ่นอกอุ่นใจ๋ ม่วนดีเนาะ วันพูกลุกเจ๊ามาก็ไถนาตะเมาะ ขวา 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 ขวาน่ะ ได้ยินก็ขวา ขวา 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 บ่ได้ยินซ้าย ซ้าย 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 สักเตื้อ เพราะตังซ้ายนั้นเปิ้นมีเจื้อก มีเจื้อกดึงไว้ ถ้าจะหื้อมันไปตังซ้ายก็น็อกเจื้อกเอา ถ้าจะหื้อมันไปตังขวานี่เอิ้นเอา ขวา ขวา ขวาแล นะ บางทีก็แฮงเข้าไปหน่อย ควายมันก็ฮู้ก่อย ตังใดตังขวา ตังใดตังซ้าย ถ้าใก้จะสุด พอสุดตี้แล้วบ่ ก็เอิ้นใส่ควายหั้นว่า เจ้าของมันก็ยกไถขึ้น ยกไถ ยกเฝือขึ้น แล้วก็เอิ้นใส่ควาย อ้อย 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 วาย นี่เนาะ วาย วาย อ้อย อ้อย มันก็ม่วนไป นึกเถิงแล้ว เป๋นละอ่อนนี่ยังได้ล่นตวยเปิ้นอยู่ลูก ยังไปต้งไปนากับเปิ้นอยู่ ติ้วปิ่นโตไปส่งกับข้าวอยู่ ไปส่งกับข้าว โธ่ บางปี๋ก็เยียะนาไก๋ บางปี๋ก็เยียะนาใก้ เพราะว่าบ่มีนาเป๋นของตั๋วเอง ครอบครัวต้องฮับจ้างเยียะนาคนอื่น บางเจ้าเปิ้นก็จ้างแบบปันเกิ่ง แต่แต่ก่อนนี่จะมีปันเกิ่งไปนัก ตั้งแต่เริ่มลงมือไถไปละ เริ่มลงมือตึดน้ำขังน้ำเข้านาปู้นน่ะ มาจ๋นเถิงเก็บข้าว เข้าทุเข้าหลอง เข้ายุ่งเข้าหลอง ก่อนตี้จะเอาเข้ายุ่งเข้าหลองนะก็ปันกั๋นหั้นน่ะ ปันกั๋นตี้ก๋างต้งหั้นน่ะ เจ้าของนาก็เอาล้อมาใส่ คนตี้เยียะนาก็เอาล้อมาใส่ ตักปันกั๋นคนเกิ่งคนเกิ่ง เอาใส่หม้อนี้ตวงถัง เอาใส่หม้อนี้ตวงถัง ถ้ามันเหลือถังก็ยังปันเกิ่งแถม โอ้โห บางตี้ก็เหี่ยมไป บางตี้ก็เหลือหมดสี่ห้าถัง แล้วยกหื้อคนเยียะนาหื้อแล้วไป แล้วก็ข้าวแต่ก่อนนี่ก็มีก้ามีสินนะ โอ้ ข้าววิดแลงแก๋งวิดหม้อนี่ มันก็เขียมเหียตวยเนาะ นึ่งข้าวนี่ คนในครอบครัวนั่นนี่ นึ่งข้าว เถิงเวลาเมื่อค่ำเมื่อแลงมา ข้าวยังวิดกิ๋นอยู่เอี่ย เอ้า เออ แสดงว่ามื้อนั้นนี่ เมื่อเจ๊านั้นนี่ นึ่งข้าวนี่บ่เต้ากับวันตี้ผ่านมา เพราะมันแลงมาข้าววิดกิ๋น ข้าววิดแลงแก๋งวิดหม้อ มันเป๋นกำตี้ว่ากั๋นมาจ๋นติดปาก ข้าววิดแลงแก๋งวิดหม้อ ไปขอยืมเปิ้น ข้าวบ้านเหนือบ้านใต้ ตี้นั่งกิ๋นข้าวก็นั่งกิ๋นกั๋นไป หมอตี้ไปยืมข้าวเปิ้นก็ไปยืมข้าว บ้านเหนือบ้านใต้เปิ้นก็แบ่งหื้อมา บางทีก็ม้างเกิ่งหื้อมา เออ พอเถิงเวลาตั๋วเองนึ่งแล้วก็เอาไปใซ้เปิ้นฮะ เป๋นวิถีชีวิตตี้อยู่กั๋นอย่างม่วนอกม่วนใจ๋ พริกเฮือนเหนือ เกือเฮือนใต้ ใค่อยากกิ๋นอะหยังก็เอิ้นเอา บ่าเดี่ยวนี้ นักแก่บอก ผักจี ผักจี ผักไผ่ ผักป้อม ใบหอม จักไคร้ อะหยังอะหยังก็เป๋นอันมีก้ามีสินเหียหมด เป๋นราคาเหียหมดนะ แล้วก็คนตี้มักกิ๋นชอบกิ๋น ก็บ่ชอบปลูกชอบฝัง ชอบไปขอหังเปิ้น ก่อนทำกับข้าวกับป๋าดีๆ ลำๆ มาเอาละ จะเยียะกิ๋น จะแก๋งอ่อมแก๋งจิ้น จะลาบจิ้น ลาบจิ้น ลาบเสิกอี้เนาะ ของบ้านตั๋วบ่มี มีมันบ่ครบ ไปขอของบ้านเหนือบ้านใต้ ก็อยู่กั๋นมาอย่างนั้น ถ้าเยียะกับข้าวอันใดดีๆ ลำๆ ก็เอาไปส่งหื้อกั๋น ฮัลโหล ใส่เอาตัก ถ้าวันนี้แก๋งอ่อม แต่ก่อนนี่กว่าจะได้กิ๋นจิ๊นกำนี่มันบ่ใจ้ย่อยๆ สักกำนะ บ่ใจ้อย่างบ่าเดี่ยวนี้แหละ เออ บ่าเดี่ยวนี้มันง่าย แต่ก่อนนี่ โอ้ กว่าจะได้กิ๋นจิ๊น เป๋นละอ่อนยังเกยแซวกั๋นเล่นอยู่ลอ หาใค่เมื่อยอันน่ะบ่ จะได้ว่าใค่เมื่อย ถ้าเมื่อยแล้วมันได้กิ๋นตับปิ้งนะ เฮ้ย อย่างอี้ก็มี เป๋นละอ่อนไปแอ่วกั๋น ไปอู้กั๋นในโฮงร่ำโฮงเฮียนพ่องหยังพ่องอี้เนาะ อู้กั๋นไปอู้กั๋นมา อู้เล่นๆ กั๋นไปจะอั้นน่ะ เป๋นวิถีชีวิตตี้มีความสุข ความสบาย อบอุ่น อบอุ่นทุกอย่างว่าอั้นเต๊อะ อย่างบ้านเหนือบ้านใต้ อย่างครอบครัวของเฮานี่ มีความจ๋ำเป๋นตี้จะออกนี่ เมื่อคืนนี่อาจจะบ่ได้ปิ๊กเตื้อ หรืออาจจะปิ๊กเดิ็กน้อยอี้น่ะเนาะ ฝากบ้านไว้หื้อกับคนบ้านใก้น่ะ อันมีธุระจะไปหั้นไปนี่ ขอผ่อบ้านจิมเน่อ เนี่ย เออ คนตี้บ้านใก้กั๋นก็บ่แล้งน้ำใจ๋ ผ่อบ้านยื้อบ้านหื้อ เผลอๆ นี่มีสัตว์เลี้ยงเนี่ย ไปเลี้ยงสัตว์หื้อคนข้างบ้านแถมกำก่อนน่ะ ไปเลี้ยงหื้อคนข้างบ้านแถมกำ หมามันบ่ได้กิ๋นข้าว ก็เอาข้าวหื้อหมาเปิ้น แมวบ่ได้กิ๋นข้าว ก็เอาข้าวหื้อแมว เผลอๆ บ้านหลังนั้นมีงัวมีควาย งัวควายมันไปเซาะว่าหากิ๋นทั้งวัน แมลงมันก็ปิ๊กเข้าบ้าน หื้อมันฮู้กำ ปิ๊กเข้าบ้านมันก็แหวดฮั้วคอกควายคอกงัวหั้นน่ะ แหวดไปแหวดมาหื้อมันเข้าไปบ่ได้ เปิ้นตึ๊ดเหีย คนตี้ฮับฝากก็ไปเปิดประตู๋บ้าน เปิดประตู๋คอกงัวคอกควาย หื้องัวหื้อควายเข้าในบ้านในจ่อง ฮักกั๋นแต๊ลูนี่ ฮักกั๋นแต๊นะ ถ้าใผเกยใจ๊จีวิตแบบนี้เนี่ย มานึกเถิงบ่าเดี่ยวนี้ น้ำต๋าปะลิเข้าในเนาะ โต้ นึกเถิงอดีต อดีตความหลัง ตี้ยังฝังอยู่ในความทรงจ๋ำอยู่ ความอบอุ่น ข้าววิดแลงแก๋งวิดหม้อ ล่นไปหากั๋นบ้านเหนือบ้านใต้ จะทำกับข้าวกับป๋าก็ล่นไปหากั๋น อันนั้นวิดอันนี้ขาด ขอแบ่งขอกั๋นไป กับข้าวกับป๋าได้กิ๋นของกิ๋นอันใดดีๆ ลำๆ แบ่งปั๋นกั๋น สมัยก่อนนั้นเปิ้นเลี้ยงงัวเลี้ยงควาย งัวควายนี่ถ้าเลี้ยงไปมีงัวแม่มีหยังตวยก็เกิดลูกเกิดหลานเนาะ กั๋นควายจะเกิดนี่ เฮาไปนั่งเฝ้าควาย ควายจะเกิด ควายจะเกิด งัวจะเกิดนี่ ป้อบ้านแม่บ้านลูกบ้านนี่บ่ได้หลับกั๋นเนาะ ไปนั่งเฝ้า ไปเฝ้าเอาฮกควายฮกงัว ถ้ามันฮกมันออกมาแล้ว ถ้าบ่มีใผเฝ้านี่ แม่มันกิ๋นเหรอลูก มันกิ๋นเหรอ แล้วก็คนตี้เจ้าของมันก็ไปเฝ้า ถ้ามันเกิดมาละเละนะ ฮกมันออกมาละเละ แล้วก็ปากั๋นอะลุ่มตุ้มตั้ม เอาใส่ซ้ามา เอามาล้างขัดสีอย่างดี เสร็จเรียบร้อยแล้วก็เอาใส่หม้อสาวก็ลูก โต้ หม้อใหญ่นะ เปิ้นว่าหม้อสาว เอาใส่หม้อก็ต้มหั้น เครื่องต้มมีหยังบ่ล้ำบ่เหลือบ่ฮู้เน่อ จ๋ำบ่ได้ละ แล้วก็เอาต้ม ต้มแล้วก็เอามากกมาหั่นมาหยัง แล้วก็เอาแจกกั๋นนี่ เอาไปแจกบ้านเหนือถ้วยนึ่ง แจกบ้านวันออกปิ่นโตนึ่ง แจกบ้านวันตก เอาแจกบ้านเหนือบ้านใต้ แจกกั๋นไป เกือบจะกู้หลังคา ตี้อยู่ในละแวกใก้ๆ กั๋นนั้น ถือว่าเป๋นของกิ๋นลำลูกนั่น ของกิ๋นลำ แล้วเวลาเอาไปแจก เอาไปใส่ถ้วยไปแจก เอาหื้อลูกหื้อหลานเอาไป ใส่ปิ่นโตไปพ่อง บางเตื้อก็เอาใส่ถ้วย เอาใส่ถ้วย ถ้ากั๋วมันฮ้อนก็เอาจาน จานแบน จานแบนเข้าฮองเหีย บางเตื้อก็กั๋วว่าละอ่อนจะบ่ไว้ใจ๋ กั๋วมันจะหลุดตี๋นหลุดมือก็เอาใส่ปิ่นโตเหีย ต้องใส่ขาเหียก็ติ้วไป ถ้าเป๋นสมัยนี้มันจะใส่ถุงยางไงเนาะ โอ้ บ่ได้อะ สมัยนี้งัวเกิดควายเกิดนี่ คนบ้านใก้นี่บ่ตันได้หันอะ ลูกเจ้าบ่แจ้ง ใผบ่ตื่นสักคน ไปนั่งอยู่กาดปู้นเนาะ นั่งเฝ้าฮก ขาย ขาย เอาสตางค์ลูกเดียว เอาสตางค์ลูกเดียว ขายเนาะ อันหยังอันใดดีๆ ลำๆ ขายนะ บางทีนี่ จาวบ้านนั่นละกั๋น บ่ตันได้กิ๋นอะ ขายเหียก่อน เฮาจะกิ๋นบ่าใดก็ได้ ไอ้โล เผลอๆ นะ ไปกิ๋นขี้ซาก กิ๋นของบ่ดิบบ่ดีปู้น เอาของดีๆ ไปขึ้นไปขายเหีย เจ้าของมัน หรือว่าคนตี้เซาะหาได้ ได้กิ๋นของบ่ดิบบ่ดี มันจะอย่างอันคนฮับจ้างเลื่อยไม้นี่ก่ะ ฮับจ้างเลื่อยไม้แต๊เน่อ บ้านตั๋วเองหน้าต่างยังบ่ได้ตึ๊ดเตื้อ อยู่กั๋นไป เอาผ้ายางหุ้มไว้ เต้าฮอดบ้านหลังนั้นล่มไป ก็ยังหุ้มผ้ายางอยู่ คนเลื่อยไม้ บ่มีไม้แป๋งเฮือน อย่างบ่าเดี่ยวนี้ ก็เหมือนกั๋นนะ หลายๆ อย่าง หลายๆ อาชีพ มันจะเป๋นไปอย่างนั้นเนาะ เป๋นคนตี้ เนี่ย เป๋นคนตี้ทำ แต่ตี้อยู่ตี้อาศัยเครื่องใจ๊ของตั๋วเอง บ่เป๋นอย่างตี้แป๋งหื้อเปิ้น แป๋งหื้อเปิ้นนี่เหมาะแล้วเหมาะแถม ของเฮานี่อย่างใดก็ได้ เนี่ย มันเป๋นวิบากกรรมอย่างนึ่งเนาะ ญาติโยมตังหลาย มองเถิงในด้านของวิบากกรรม ความเอื้อเฟื้อเผื่อแผ่คนในยุคนั้นสมัยนั้น ก็บ่ใจ้เมินอย่างนี้เนาะ ก็ประมาณสัก 60-70 ปี๋ย้อนหลังไป 50 ปี๋เต๊อะ 50 ปี๋ย้อนหลังไป วิถีชีวิตของคนเฮาอยู่กั๋นอย่างมีความสุขอบอุ่น พริกเฮือนเหนือเกลือเฮือนใต้ มีหยังก็แบ่งปันกั๋นไป บ้านนี่เกือบจะบ่มีฮั้ว มีก้าบ้าน ตี้บ้านบ่มีฮั้ว อยู่กั๋นในละแวกนั้นน่ะ ติดๆ ติดๆ กั๋นหั้นน่ะ บางทีก็ตี๋นใจ๋คาก่ายกั๋นหั้นน่ะ ก็อยู่กั๋นไป เอื้ออาทรซึ่งกั๋นและกั๋น เขามีความสุข เฮาก็มีความสุข กึ๊ดอย่างนี้ ปากั๋นกึ๊ดอย่างนี้ เปิ้นมีความทุกข์ เฮาก็บ่ม่วนใจ๋ ปากั๋นกึ๊ดอย่างนี้ คนในยุคนั้นสมัยนั้น บ่เหลือบ่ากว่าแฮงจริงๆ แล้ว จะบ่เป๋นศัตรูกั๋น มีคติกำพังเพยว่าไว้ว่า คนเฮามีกำอู้ตี้ดี ดีกว่าตี้จะมีฮั้วดี คนเรามีคำพูดที่ดี ดีกว่าที่จะมีรั้วที่ดี รั้วที่ดีนี่ บางทีนี่ อย่างบางคนแป๋งฮั้ว แป๋งฮั้วเนี่ย ฮั้วเกิ่งฮั้วกั้นเขตบ้านกั๋นเนี่ย แป๋งก๋ำแปงสูงยังบ่ปอเตื้อนะ ตังบนเนี่ยเอาบ่าหยังฮู้เข้าใส่ เอาขวดเข้าใส่ ขวดแตกเอาไปตั้ง ตั้ง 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 ยังบ่หนำใจ๋เตื้อ เอาลวดหนามขึ้นไปเกี่ยวพันไว้ โอ้โห ล้อมเถิงขนาดนั้น เนี่ย มันอ่านเถิงวิถีชีวิตความเป๋นอยู่ อยู่อย่างทนทุกข์ทรมานน่ะเนาะ อยู่อย่างทรมาน อย่างบ่าเดี่ยวนี้ ถ้าจะไปบ้านเหนือบ้านใต้ จะไปหั้นไปนี่สักคืนสองคืนนี่ อย่างคนในเมืองในฮั้วในเมืองอยู่ตี้แออัดนี่ ต้องฝากบ้านไว้กับเจ้าหน้าตี้ตำรวจ ถ้าเป๋นสมัยก่อนเรียกว่าบุคลาธิษฐาน ก็คือฝากบ้านไว้กับเตวดานะ ฝากบ้านไว้กับเตวดา ฝากบ้านไว้กับผี มีเตวดาฮับเฝ้าบ้าน มีผีฮับเฝ้าบ้าน เผื่อปิ๊ก ถ้าเอาฝากไว้กับผีนี่ เผื่อปิ๊กมานี่ ของหายกา ถูกทำลายกา หยังกา นี่บ่ฮู้เรื่องสักอย่าง ถ้าฝากไว้กับเทวดานี่ยังแควนหน่อย ก็ยังตี้ว่ามาแต่เจ๊าน่ะเนาะ เฮาบ้านเหนือบ้านใต้กั๋น ก็เป๋นเตวดาซึ่งกั๋นและกั๋น มีจิตใจ๋เอื้อเฟื้อเผื่อแผ่กั๋น มีความฮักความเอ็นดูกั๋น บ่กึ๊ดเล็กกึ๊ดน้อย ทำผิดทำพลาดเล็กๆ น้อยๆ บ่ถือสาหาโต้ษกั๋น เออ อยู่กั๋นอย่างสันติ อยู่กั๋นอย่างอบอุ่น ม่วนอกม่วนใจ๋ นี่ก็เป๋นวิถีชีวิตตี้เศษเสี้ยวส่วนน้อยนิดเนาะ เต้าตี้นึกได้กึ๊ดได้ มาอู้มาจ๋า มาบอกเป๋นก๋านทบทวน เป๋นก๋านทบทวนกั๋น ในปัจจุบันนี้กับในอดีตตี้ผ่านมา คนในอดีตนี่ ถ้าเป๋นละอ่อนในยุคนี้สมัยนี้นี่ มันบ่หันลูก บ่หันวิถีชีวิตของคนในยุคนั้นสมัยนั้น มันเกิดมา มันมาหันวิถีชีวิตแบบนี้ ปัจจุบันนี้เป๋นอย่างนี้ อย่างอี้ อย่างอี้ อยู่กั๋นอย่างอี้ อันนี้ก็จะได้รับความสุขความสงบก็หมอกอี้ หมอกใด ก็หมอกตี้เฮาได้ฮับอยู่เดี๋ยวนี้แหละ อันนี้มันก็เป๋นสิ่งตี้เฮานึกเถิง เมื่อนึกเถิงย้อนเข้าไปแล้ว ก็ลองหาวิธีผ่อ ว่าเมื่อก่อนนั้นเฮาอยู่กั๋นอย่างนั้น มันมีความสุข มีความสงบ มีความอุ่นอกอุ่นใจ๋ บ่ว่าจะออกจากบ้านไปไหนมาไหน ฝากกั๋นไว้ วิถีชีวิต ทำไฮ่ทำนาทำสวน พืชพัณฑ์ธัญญาหาร มีอะหยังตี้ดีๆ งามๆ มาแบ่งมาปั๋นกั๋น ก็เป๋นก๋านขยายเผยแผ่พันธุ์ไป เออ ได้กิ๋นของกิ๋นดีๆ ลำๆ ก็แบ่งปั๋นกั๋น หมู่บ้านใดกลุ่มชนใดมี ฮักษาวัฒนธรรมประเพณีในส่วนนี้ไว้ได้ ก็มีความอบอุ่น มีความสุขไปได้ระดับนึ่ง เจ็บไข้ได้ป่วย ไปยื้อไปใจ๋กั๋น ไปแอ่วหากั๋น บ้านเหนือบ้านใต้เอื้อเฟื้อกั๋น หื้อก๋ำลังใจ๋กั๋น บ่ใจ้ต่างคนต่างอยู่ ต่างคนต่าง ลุกเจ๊ามาก็ก๋านใผก๋านมัน ค่ำมาก็เข้าบ้านเข้าจอง บ่ฮู้จักใผเป๋นใผ อันนี้ก็เลยหื้อเกิดช่องว่างขึ้นมา ช่องว่าง เกิดช่องว่างระหว่างชุมชน ระหว่างคนในครอบครัวต่อครอบครัว บ่เอื้ออาทรกั๋นเนาะ ตั๋วใผตั๋วมัน แข่งดีแข่งเด่นกั๋น อวดกั๋น อวดกั๋นมั่ง อวดกั๋นมี อวดกั๋นดีเด่น ถ้าเอามี ถ้าดีแต๊ๆ อวดมันก็ไปแหมอย่างเนาะ ก็น่าจะเอาอย่างเอาแบบอยู่ แต่บางทีก็เอาดีแบบผักชีโรยหน้า หื้อเปิ้นได้อวดได้อ้าง บ่ฮู้อะ ความเป๋นจริงจะเป๋นอย่างใดบ่ฮู้อะ สะดวกสบายไปก่อน ได้โชว์ไปก่อน โชว์มันหยังอ่ะ โชว์เครื่องใจ๊ไม้สอย โชว์เสื้อ โชว์ผ้า โชว์สะบะโชว์อะ ขอหื้อได้โชว์ แล้วยิ่งของมาใหม่ แล้วยิ่งเอาโชว์หื้อมันได้ ต้องโชว์กั๋น ต้องแบบนั้นก่ะ รุ่นนั้นก่ะ อย่างอั้นก่ะ เนี่ย จะได้มาด้วยวิธีใดนั้นบ่อ่านกั๋น จะแปะมากา กู้มากา ยืมมากา ผ่อนมากา ก็บ่ว่ากั๋นละ ขอหื้อได้เอามาโชว์หื้อเปิ้นได้ฮู้ หื้อเฮาได้เหนือเขาก็แล้วกั๋น บางทีนี่ของยี่ห้อเดียวกั๋น อย่างเดียวกั๋น ไปซื้อต่างร้านบ่ได้นะ อันนี้ซื้อเต้าใดนี่ เขา อันนี้นะ บ่ใจ้ถูกๆ นะ เต้าใด 500 ก่อนะ เออ 500 แล้วหังโตแล้ว ยี่ห้อเดียวกั๋นนี่ อย่างเดียวกั๋นนี่ ซื้อเต้าใดนี่ โอ้ย มึงนี่ซื้อแปงไปก่ะ กูนี่ซื้อ 495 อัน 5 บาทก็เอามาเป๋นข้ออ้างว่าได้เปรียบเปิ้น เออ ยังดีนะ มึงซื้อเต้าหื้อ กูซื้อ 9 บาท เอ๊ะ อย่ามาแปง แล้วหามึงอ่ะ กูซื้อ 8 บาท 75 ตังค์นี่ ได้ก๋ำไรกว่ามันไปตึงสลึง ตึง 25 ตังค์ ก็มาอวดกั๋น เป๋นเสียอย่างนี้ มันจะไปมีความสุขได้อย่างใดเนาะ บ่มี บ่มี ความสุขตี้จะเกิดจากก๋านใจ๊จีวิตแบบนั้น ต้องใจ๊จีวิตแบบเอื้ออาทรซึ่งกั๋นและกั๋น มีความหันอกหันใจ๋กั๋น มีก๋านมีงานในบ้านเหนือบ้านใต้ สละเวลาไปจ้วยกั๋น จ้วยตางก๋ายบ่ได้ก็จ้วยตางก๋ำลังอย่างอื่น เฮานี่มันมีก๋ำลังหลายอย่างเนาะ พละคือก๋ำลัง ก๋ำลังก๋ายก็มี ก๋ำลังวาจาก็มี เออ วาจ๋านี่ถ้าอู้ถูกลู่ถูกตางนี่เป๋นก๋ำลัง หื้อก๋ำลังแก่คนตี้ก๋ำลังอยู่ในสภาวะตี้มีความตุ๊กข์ได้ยากนี่ เออ วาจ๋าของเฮานี่ ตี้ประกอบไปโดยสติปัญญาเปล่งออกมา คนฟังเกิดความจื้นอกจื้นใจ๋ ก็เรียกว่าเฮาหื้อก๋ำลังตางวาจ๋า ก๋ำลังทรัพย์ ทรัพย์สินเงินทองของนอกกาย เมื่อไม่ตายก็ต้องหาได้ เมื่อมีมาปอกิ๋นปอใจ๊ก็แบ่งปั๋นหื้อกั๋นไป หื้อแบบตี้ว่า หื้อแบบตี้ว่าบ่ต้องไปหวังสิ่งตอบแทน หื้อด้วยใจ๋อะเนาะ หื้อด้วยใจ๋อยากหื้อ อยากจ้วย อยากหื้อ อยากหื้อได้กิ๋น ของกิ๋นบ้านเฮามีผลหมากรากไม้ชนิดใด มันหน่วยมันสุกมา เอาแบ่งปั๋นหื้อกั๋นกิ๋น เอาไปอวดกั๋น นี่ของบ้านข้ามีนะ ลำนะ เนี่ย ลองจิมผ่อลอ เนี่ย คนตี้เปิ้นฮับเปิ้นก็จื้นใจ๋ เพราะเปิ้น คนหื้อ หื้อด้วยใจ๋ คนฮับก็ฮับด้วยใจ๋ อันนี้ก็เป๋นวิถีไทยแท้ วิถีเมืองแต๊ๆ อยู่กั๋นอย่างนี้ ในวิถีปัจจุบันนี่ ถ้าจะบอกว่า ตุ๊ลุง บ่าเดี่ยวนี้ไปเยียะอย่างแต่ก่อนบ่ได้แล้ว ยังบ่ผ่อหั้น อะหยังก็ขึ้นก็ขายหื้อหมด ผักป้อมผักจี พริกเขือเหือดัง พริกบ่าแข้งบ่าเขือ เป๋นก้าเป๋นสินตังนั้น อย่ามาหื้อเขานี่บ่ได้ มันเป๋นจาใดบ่ได้ มันยามตุ๊ลุง บ่าปูบ่าฝังอะ เถิงเวลามา มาขอหังเปิ้น บ่น่าตี้หื้อคนอย่างอี้ มันยาม มองในแง่นั้น มันก็เป๋นในแง่นั้น มันก็มีอยู่เนาะ จังหวะตี้หื้อกั๋น ก็ ป้อของนางวิสาขะ นางวิสาขาเนาะ ได้สอนลูกสาวเนาะ ก่อนตี้จะไปเป๋นลูกสะใภ้ จงหื้อแก่คนที่ควรหื้อ จงอย่าให้แก่คนที่ไม่ควรให้ ไม่ควรหื้อ แล้วก็จงหื้อแก่คนตี้ควรหื้อและบ่ควรหื้อ เนี่ย มันมีสามขั้นต๋อนกั๋นนะ ก๋านหื้อของนี่นะ หื้อของหื้อแก่คนตี้ควรหื้อ บ่หื้อแก่คนตี้บ่ควรหื้อ แล้วก็จงหื้อแก่คนตี้ควรหื้อและไม่ควรหื้อ อันนี้ก็ต้องพิจารณากั๋น เออ เอ้า บ่าเดี่ยวนี้ล่วงเลยเวลามาแล้วนี่เนาะ ก่อนจะเถิง 9 โมงนี่ เดี๋ยวบางสถานีเปิ้นจะตัดรายก๋านเข้าสู่เวลาปกติของเปิ้น ต๋อนนี้ได้แบ่งปั๋นสิ่งละอันพันละน้อย ย้อนอดีตกั๋นมา เล็กๆ น้อยๆ ปอหอมปากหอมคอ ปอบ่หื้อมันเสีย ปอบ่หื้อมันเสียรุ่น บ่หื้อมันเสียภูมิหลัง ว่าอดีตเฮาก็เคยเป๋นเด็กเลี้ยงควายมาเหมือนกั๋นลอ เนี่ยเนาะ โอ้ ถ้าอู้เถิงเด็กเลี้ยงควายนี่สู้ตุ๊ลุงยองบ่ได้ ตุ๊ลุงยองนี่เปิ้นชำนิชำนาญ บ่าเดี่ยวนี้งานก๋านก่อสร้างตี้ม่อนพระศรีสองเมืองนี่ก็ขยับขยายขึ้นไปทีละเล็กทีละน้อย แต่บ่ไปบุกรุกผืนป่าของเขตอุทยานแห่งชาติ บ่ก้าวลุก บ่ก้าวล่วง บ่ทะลุทะลวง บ่ทำหื้อสภาพแวดล้อมในตี้นั้นหื้อเกิดความเสียหายแต่ประการใด ก็จะเยียะจะทำเต้าตี้ตางเปิ้นหันสมควรตี้จะอนุมัติหื้อเยียะหื้อทำได้เท่านั้น แล้วก็เมื่อเยียะเมื่อทำอะหยังลงไปแล้วก็มีผู้ตี้สนับสนุน หื้อความอุปถัมภ์สนับสนุน บางครั้งบางวันก็หื้อสนับสนุนด้วยก๋ำลังข้าวน้ำโภชนะอาหาร บางคนบางท่านก็หื้อก๋านสนับสนุนด้วยก๋านเอาของฝากติดไม้ติดมือขึ้นไปแอ่ว เป๋นน้ำชากาแฟเครื่องดื่ม เป๋นเครื่องดื่ม เป๋นขวดก็มี เป๋นถุง เป๋นซองก็มี เอาไปละไว้ เอาไปมอบไปปั๋นหื้อกับคนตี้เปิ้นเยียะก๋านบนหั้น ตางบนดอยม่อนพระศรีสองเมืองก็มีสถานตี้เก็บไว้ มีตู้ฮับไว้อย่างดีเนาะ ปิดไว้ บ่หื้อมันล่อหูล่อต๋า บ่หื้อมันเอาไปได้ง่าย ตี้จริงก็ถ้าจะเอาอย่างใดมันก็ตึงเอาได้อะ แต่เอาปิดไว้หื้อหน้อยอีกอะเนาะ แป๋งตี้ปิดตี้บังไว้หื้อพ่องแล้ว ผู้ตี้เปิ้นเอาไปบริจาคเป๋นกาแฟก็ดี น้ำชา เป๋นชาก็ดี ไมโล โอวัลติน เครื่องดื่ม เป๋นแพ็ค น้ำเป๋นแพ็ค ก็ปากั๋นติ้วจากตังลุ่มขึ้นไป ไปฮ่ายไปฮอมกั๋น บางวันก็ทำกับข้าวกับป๋าลูกบ้านลูกจองไป ไก๋ก็มี ใก้ก็มี ไปเถิงก็เอาไปถวาย ถ้าพระสงฆ์องค์เจ้ามีหั้นก็เอาไปถวายพระสงฆ์องค์เจ้า ถ้าบ่ปะพระสงฆ์องค์เจ้าก็เอามอบหื้อศาลา บางทีก็ไปกิ๋นข้าวตวยกั๋นปู้น บนป่าบนดอย บรรยากาศดีดี ญาติโยมตังหลาย ไปกิ๋นข้าวหั้นแล้ว โอ้ กิ๋นข้าวลำน้ำลง เฮาอยู่บ้านนี่ น้ำพริกถ้วยนั่น แก๋งถ้วยนั่น มันหยังมาเบื่อไอ้นะ แต่ถ้าไปเถิงหั้นแล้วเนี่ย โอ้ อะหยังมันก็ดูดีดูลำไปตุ๊ไปเสี้ยง หว่างแล้วก็ตุ้ยไปหว่างลอ ตุ๊ลุงดอยตุ้ยไปหว่าง เดี๋ยวนี้ผอมทำว่าบ่ได้ไปหมั่น บ่ได้ไปเจื้อ งานมันนักเนาะ ตังใดก็สะบ่ได้ วันนี้ อย่างวันเนี้ย มางายก็ไปงานแถมตี้นึ่ง ฉันข้าวตอนแล้วก็ไปแถมตี้นึ่ง วันพูกกึ๊ดใจ๋ว่าจะขึ้นดอยว่า เฮ้อ ตะวาตะเจ๊านี่เขาก็มานิมนต์ แต่มาขอเต๊อะ ขอเต๊อะ ขอไปเป๋นประธานไปจ้วยจุงศพ เข้าไปหิ้วหื้อหน้อยเต๊อะ ไปโผดไปผายหื้อกำ ก็จะได้ไปงานศพแถมวันพูกนี่ สนามสอบตี้วัดแม่สวยหลวง เอ้ย บ่ใจ้ก่อ วัดหยังวะ วัดเจดีย์หลวง วัดเจดีย์หลวง ตำบลเจดีย์หลวงก้าเนาะ ในโรงนั้นน่ะ วัดเจดีย์หลวง อำเภอแม่สวย เปิดสอบธรรมสนามหลวงของพระภิกษุสงฆ์สามเณร ตั้งแต่วันตี้ 21 เถิงวันตี้ 24 ใผมีโอกาสมีเวลาก็ลองไปยื่อไปผ่อเน่อ จะเอาน้ำปานะไปถวายก็ได้ เครื่องดื่มเป๋นแพ็คเป๋นถุงไปถวายก็ได้ ตี้วัด เจดีย์หลวง วัดเจดีย์หลวง ภาษาจาวบ้านแต่ก่อนเปิ้นฮ้องกั๋นว่า บ้านห้วยหมอเฒ่า นี่นะ บ้านห้วยหมอเฒ่า วัดห้วยหมอเฒ่า วัดเจดีย์หลวง ก็บ่าเดี่ยวนี้สำนักสอบทุกปี๋ทุกปี๋เปิ้นไปสอบกั๋นตี้หั้น นักธรรมจั้นโท นักธรรมจั้นเอกก็สอบวันนี้เนาะ มีพระภิกษุสงฆ์สามเณร อำเภอเวียงป่าเป้า อำเภอแม่สวย ไปสอบตี้เดียวกั๋น แต่เจ๊าก็ไปยื้อไปใจ๋ ได้กิ๋นกาแฟหื้อแก้วดู โอ้ เปิ้นก็เลี้ยงอยู่นะ เลี้ยงกาฟงกาแฟ เลี้ยงเครื่องดื่ม น้ำส้มน้ำหวานหยังก็เอามาเลี้ยงกั๋น ป้อน้อยป้อหนานป้ออุ๊ยตี้เกยสอบนักธรรมมาแล้ว ไปยื้อผ่อก็ได้เนาะ ตี้วัดเจดีย์หลวง กิ๋นข้าวน้ำข้าวตอนแล้วไปยื้อผ่อ มันจะเหมือนแต่ก่อนก็บ่เหมือนนี่นะ อันนี้ก็เป๋นงานของตางคณะสงฆ์ แล้วก็ม่อนพระศรีสองเมืองนี่ก็จะมีกิจกรรม จะได้ไปปฏิบัติธรรม บำเพ็ญภาวนา เจริญจิตตภาวนา แล้วก็เทศนาธรรมในตั้งแต่วันตี้ 8 9 10 11 วันตี้ 12 ก็จะมีพิธีบรรจุหัวใจ๋พระบรมสารีริกธาตุทั้งสามองค์ พระธาตุดอยตุงสองแฝดสององค์ พระธาตุดอยสุเทพหนึ่งองค์ สัญลักษณ์ของเมืองเจียงใหม่ เมืองเจียงฮาย ประดิษฐานตั้งอยู่ตี้บนเขตแดนต่อแดน แดนต่อแดนก็คือแดนเจียงใหม่และแดนเจียงฮาย แบ่งเขตกั๋นตี้บนม่อนพระศรีสองเมืองตี้หั้น ใผไปใผมาก็จะได้ไหว้ได้สาสักการะปู๋จา เป๋นตี้อุ่นอกอุ่นใจ๋ บางผู้บางคนก็ได้ไปแวะไปแหวง เลี้ยงข้าวเลี้ยงน้ำ บ่ได้แวะบ่ดาย ก็ยังได้จ้วยกั๋นฮ้ายฮอมจตุปัจจัยเป๋นเงินเป๋นทอง เอาไว้บูรณะปฏิสังขรณ์ก่อสร้างตี้หั้นก็มี ก็เป๋นตี้น่าอนุโมทนา เป๋นตี้น่าอนุโมทนาอย่างยิ่งเนาะ มีใผพ่องจ๊าตี้ไปเลี้ยงข้าววันนั้น โอ้ เหมือนมานักแก่เนาะ วันตี้มันหยังก็ปอลืมไปหั้นละฮะ มีหลายผู้หลายคนเน่อ วันนั้นมีแม่อุ๊ย แม่อุ๊ยหยัง ไปถวายเครื่องใจ๊ไม้สอย เป๋นต้นว่ารองเท้าอี้นะเนาะ โอ้ วันนั้นเปิ้นเอารองเท้าไปถวายนักขนาด แม่อุ๊ยแม่โป่งก้า เปิ้นอยู่บ้านแม่โป่ง แม่อุ๊ยบุญยวง แซ่พิน วันนั้นได้ไปทำ ได้ไปถวายภัตตาหารพ่อง เอ้ย ได้ไปถวายจตุปัจจัย แล้วก็ถวายเครื่องสุขภัณฑ์ ถัดมาในวันนั้นก็มีแม่จันเพ็ญ คำโพธา พร้อมด้วยลูกหลาน บ้านต้าข้ามแม่เฮียะ อำเภอเมือง จังหวัดเจียงใหม่ ไปร่วมทำบุญตวยวันนั้น ได้ฝากจตุปัจจัยมานี่จ๋ำนวน 1,000 บาท อันนี้เอาร่วมทำบุญกับตี้ม่อนพระศรีสองเมือง พร้อมกั๋นนั้นก็มีคุณพัฒนันท์ วิจิตรไพศาลเนาะ พัฒนันท์ วิจิตรไพศาล ร่วมทำบุญกับม่อนพระศรีสองเมือง ในวันนั้นน่ะ ฝากตุ๊ลุงไว้ จ๋ำนวนเงิน 1,000 บาท นี่ก็สาธุอนุโมทนาเน่อ วันนั้นคุณพัฒนันท์นี่เปิ้นทำบุญวันเกิดของเปิ้นตวย เนี่ย จะทำบุญวันเกิดจะไปตานตี้หั้นก็ได้เน่อ ตี้จริงคุณพัฒนันท์นี่เปิ้นเกิดวันตี้ 15 พฤศจิกา เอ๊ะ วันนั้นเป๋นวันตี้มันหยังหั้นนะ 21 ก็หา 21 ก็ตกวันซืนนี่เนาะ อ๋อ 18 19 อย่างเนี้ยนี่ จ๋ำบ่ได้เฮ้ย หลงๆ ลืมๆ ไปละ แล้วก็พร้อมกั๋นนั้นก็ยังมีตี้เปิ้นได้มาร่วมทำบุญกับพระศรีสองเมือง อะหยัง คุณป้า คุณป้าส่งมาหยังมา โอ้ ยังบ่หลับเจ้า เดี๋ยวฮ้องลุกมาแซ่จวนแล้วเนี่ย ไปฟั่งหลับเตื้อ แม่อุ๊ยปิน ศรีสุข แม่อุ๊ยปิน ศรีสุข นี่บริจาคมาจ๋ำนวนจตุปัจจัย 300 บาท บ้านไหนก็บ่ได้เขียนไว้สักกำ แม่อุ๊ยรัตน์ แม่อุ๊ยรัตน์ คำโพ นี่ ร่วมทำบุญสร้างพระธาตุ แล้วก็ตี้ม่อนพระศรีสองเมือง 100 บาท แม่อุ๊ยรัตน์ คำโพ เนาะ ถัดมามีหมายมี นายชาญ นางจันทร์เพ็ญ ศรีสุข อันนี้ก็ร่วมทำบุญตี้ม่อนพระศรีสองเมือง จ๋ำนวนจตุปัจจัย 300 บาท ถัดมาหมายมี คุณศิวพร สุภามูล พร้อมด้วยครอบครัว อันนี้ก็ร่วมทำบุญพระศรีสองเมือง ม่อนพระศรีสองเมือง เอาซองนั้นไปหายไปไหนไปฮู้ ถ้าจะอยู่นอกปู้นน่ะ บ่ได้เอามาสักกำ มีสองคนน่ะ สองคนก็ฮอมกั๋น คนละ 500 ก็หา เปื้อจะได้อุทิศส่งบุญส่งกุศลไปหื้อบรรพบุรุษของต๋น มาคุณศิวพร สุภามูล คำแก้ว สองคน สามีภรรยาก็หา ถ้าจะแม่น ถ้าบ่ใจ้ขอสุมาเน่อ ถัดมามีแม่อุ๊ยติ๊บ ป้ออุ๊ยอิน อาจีนะ พร้อมด้วยครอบครัว บ้านหัวเวียง หมู่ 1 ตำบลเวียง อันนี้ก็ร่วมม่อนพระศรีสองเมือง จ๋ำนวนจตุปัจจัย 100 บาท อันนี้ฮอมหลายเตื้อแล้วนี่นะ คันกึ๊ดใจ๋ได้ก็ฮอมอะ กึ๊ดใจ๋ได้ก็ฮอมอะ ถัดมามีป้ออ้ายแม่อุ๊ยเหลว ศรีบุญปัน ป้ออ้ายแม่อุ๊ยเหลว ศรีบุญปัน บ้านร่องนอด บ้านร่องนอด บริจาคซื้อดินกี่ ตี้พระศรีสองเมือง จ๋ำนวนปัจจัย 500 บาท ได้ฮับแล้วเน่อ ตุ๊ลุงดอยได้ฮับแล้ว สตางค์ก็อยู่ในซองเนี่ย บ่ได้แกะกำเตื้อนี่ เปิ้นว่า 500 ก็ว่า 500 วันนั้นลุงหนาน นัสวินเอามาหื้อลูก ป้ออุ๊ยอ้ายแม่อุ๊ยเหลว ศรีบุญปัน บริจาคมาจ๋ำนวนเงิน 500 บาท ซื้อดินกี่อี้หวะ เมื่อวันนั้น วันตี้ว่ามี วันนั้นเป๋นวันตี้ 17 วันตี้ 17 คุณพัฒนันท์ คุณแม่จันเพ็ญ แม่คุณ แม่อุ๊ยยวง ถวายกั๋น ทำบุญกั๋นในวันนั้น ถัดมามีนางอารีศรีสุข นางอารีสุขสิงห์ นางอารีสุขสิงห์ อันนี้ฝากมาถวายเป๋นก้าน้ำก้าไฟ วัดม่อนจอมผ่อ อันนี้บ่อ่านจ๋ำนวนเงินเน่อ สุมาเต๊อะ บ่อ่านจ๋ำนวนเงิน ฮับทราบก็แล้วกั๋น เตวบุตรเตวดา ถัดนั้นมาตี้เปิ้นร่วมทำบุญ ถวายก้าน้ำก้าไฟวัดม่อนจอมผ่อ มีป้ออุดม แม่บัวจันทร์ ดีอ้าย บ้านหนองยาว นายสำราญ นางวัฒนา เกียงมะนา บ้านหนองยาว แม่คำน้อย ดีโก๋ บ้านหนองยาวนะ แม่ทองยุทธ เกียงมะนา บ้านหนองยาว แม่อุไร กันก๋อง บ้านหนองยาว แม่คำมูล ดีโก๋ บ้านหนองยาว แม่อุ๊ยคำมา ปันตันบุตร นี่บ้านหนองยาว อันนี้ร่วมจตุปัจจัย เอ้ย ร่วมถวายจตุปัจจัยเป๋นก้าน้ำก้าไฟ หื้อวัดม่อนจอมผ่อ ผ่อละ เดือนนี้มันจะเสี้ยงเต้าใด เดือนแล้วเสี้ยง 7,000 ป๋าย ญาติโยม โธ่ บ่ไหวก้าหา ธุรกรรมธุรกิจหยังก็บ่ใจ้มีกับเปิ้นนักหนาปาป้าน เดือนนี้ก่ำลังตรวจไฟเช็คไฟอยู่นี่ บ่ล่ำได้ไปม่อนนางแก้วก็ย้อนอย่างเอี้ย เดี๋ยวก็ตรวจไฟพ่อง เช็คผ่อไฟพ่อง มันจะได้ว่าเสี้ยงนักล้ำนักเหลือ ถ้าจะจู้ก้าตี้เปิ้นมาถวายก้าน้ำก้าไฟเนาะ ก็เดือนนึ่งก็บางเดือนก็กุ้ม บางเดือนก็วิด อันนั้นก่ะ โอ้ ถ้าอย่างวัดนั่นยุ่งเนี่ยเนาะ วัดตี้ลงในอินเทอร์เน็ต ลงในเฟซบุ๊กน่ะ ก้าไฟ 40,000 กะ ก็ว่า 14,000 40,000 วะ ปะโถ โถ โถ มันเสี้ยงอย่างบ่ล้ำบ่เหลือ บ่ฮู้เน่อ เนี่ย ก้าไฟ ไฟฟ้า ไฟฟ้านี่นะ ถ้าบ่จ้างใจ๊ ถ้าบ่ต่อหั้นต่อนี่ เยียะหั้นเยียะนี่ โดยพละก๋านนี่ ดีบ่ดีมันช็อต มันช็อตลงดิน เปิ้นว่า มันช็อตลงดิน ก็เลยทำหื้อก้าไฟมันเสี้ยงนัก ละอ่อนเคี้ยวกั๋น ตังลุ่มตังล่างปู้นเนาะ ประกาศอนุโมทนากับญาติโยมตังหลาย ตี้ได้ร่วมกั๋นบริจาคจตุปัจจัยมา รายจื้อรายนาม ถ้าอ่านไปขาดตกบกพร่องก็ท้วงติงมาเน่อ อันนี้ใผส่งมานี่ แม่เรือนคำ ปัญญา หยังวะ แม่เรือนคำ ปัญญาชื่น บ้านแม่นาเรือ อำเภอเมือง จังหวัดพะเยา 1,000 บาท วันตี้ 20 วันตี้ 20 1,000 บาท วันตี้ 21 โอนเข้าบัญชีพระศรีสองเมืองแถม 1,000 บาท อันนี้ก็ถ้าจะบริจาคโอนเข้าบัญชีพระศรีสองเมืองก็ได้เนาะ อันนี้บริจาคผ่านท่านพระครูปริยัติรัตนโชติ แม่เกียงคำนี่นะ แม่เกียงคำปัญญาชื่น แล้วก็มีแม่วิไล พรหมโลก พร้อมกับแม่อุ๊ยมันยังแถมคน แม่วิไล พรหมโลก กับแม่อุ๊ยอย่างคนน่ะ ลืมจื้อไปเหียละ อันนี้ก็ร่วมบริจาคสมทบงานกิจกรรมตี้ม่อนพระศรีสองเมือง รายละ 200 บาทนะ บ้านเหมือนหยัง แม่วิไล พรหมโลก ตังพะเยาปู้นเนาะ บ่าเดี่ยวนี้วันตี้ 8 9 10 11 นี่ พระนักจัดรายก๋านหลายรูปหลายต๋นเน่อ จะไปเตสน์เตสนาธรรม หื้อญาติโยมตังหลายได้ยินได้ฟังกั๋น ตุ๊ลุงก็ถ้าจะได้ไปเตสน์สักผูกหุ จะเอาธรรมอะหยังไปเตสน์ดี ตี้เตสน์ง่ายๆ ธรรมมาลัยโพธิ์อะเนาะ ถ้าจะได้เตสน์ธรรมมาลัยโพธิ์ วันนั้นอะ จะเป๋นวันใดบ่ฮู้เน่อ ในจ๋ำนวน 3-4 วันนี่แหละ ญาติโยมมีโอกาสมีเวลาก็ลองไปยื่อไปผ่อไปกอย จะไป ไปกั๋นนักกั๋นหลาย ก่อนจะไปสำรวจตรวจตรา จกถุงเตียวถุงเสื้อหื้อดี มีแมส มีผ้าอนามัย ผ้าอนามัยก่ะ ถ้าก้าอนามัยนี่มันเสี่ยงนะเนาะ ผ้าหน้ากากอนามัย หน้ากากอนามัยเอาไปตวยฮะ